ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މަތިވެރި ޙަޟްރަތަށް މާތް ޙަމްދާ ސަނާގެ ބަސްތައް އަތުރާލަމޭ ފެށުމުގަ ކުރަމުން އިތުރު ޒިކުރުތައް. ޞަލަވާތްތަކާ ސަލާމޭ އަރިހަށް އެ މާތް ރަސޫލަށް އަދި އާލުންނާ ޞަޙާބީން ހިމަނާ ކުރަން ވެދުންތައް. އިންސާފު ލޯބިކުރައްވާ އަދުލުވެރި ފަނޑިޔާރުން، އަޅުގަނޑެކޭ އެއްފަދައިން މުބާރާތުގަ ވާދަކުރަމުންދާ އެންމެހާ ދަރިވަރުން، ދުރާއި ގާތުން އަޅުގަނޑުގެ ވާހަކަ އަޑުއައްސަވާ އަދި ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނާ ހަމައަށް މި ގައުމު ގެނެސްދީފާވަނީ އެތެރޭގަ އެއްޗެއް ނެތް ހުސް ތޮށިގަނޑެއް ގޮތުގައެއް ނޫން. އެމީހުން އަތްފާ ކޮށާގެން ލެޔާ ދާ އޮހޮރުވާގެން އަޅުގަނޑުމެންނާ ހަމައަށް މި ގައުމު ގެނެސްދީފާވަނީ ވަރަށްވެސް އަގުހުރި ތަރިކަތަކާ އެކުގަ. އެހެންކަމުން ދަންނަވަން ޖެހެނީ މި ތަރިކަތައް ހިމާޔަތްކުރުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެކޭ، ކޮންމެހެންވެސް ކުރަންޖެހޭ ކަމެކޭ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފާވާ މައުޟޫޢަކީ ގައުމީ ތަރިކަ ހިމާޔަތްކުރުމުގެ މުހިއްމުކަން މި މައުޟޫޢު. އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއަށް ވަނީ ވަރަށްވެސް ގިނަ ތާރީހީ ބިނާތަކާ ގުދުރަތީ ތަރިކަތަކެއް ލިބިފަ. މިދެންނެވި ތާރީހީ ބިނާތަކުގެ ތެރޭގަ މާލެ ހުކުރު މިސްކިތާ، ކާށިދޫ ކުރުހިންނަ ތަރާގަނޑާ އުތީމު ގަނޑުވަރު ފަދަ ތަންތަން ހިމެނޭ. އަޅުގަނޑުމެންނަށް ލިބިފާވާ ގުދުރަތީ ތަރިކަތަކުގެ ތެރޭގަ ރާއްޖޭގެ ރަށްތަކުގައިވާ ކުޅިތަކާ، ފާތަކާ، ކޯރުތައް ފަދަ ތަންތަން ހިމެނޭ. މިފަދަ ތަންތަނަކީ، އާދެ، މިފަދަ ތަރިކަތަކަކީ އަޅުގަނޑުމެން މިއަދު ހާއްސަ އަހައްމިޔަތުކަމެއް ދީގެން ހިމާޔަތްކުރަންޖެހޭ ތަންތަން، އަންނަން އޮތް ޖީލުތަކަށް ފޯރުކޮށްދޭން މަސައްކަތް ކުރަންޖެހޭ ތަންތަން. ސަބަބަކީ މިތަންތަނަކީ އަޅުގަނޑުމެން ދިވެހިންގެ ދިރިއުޅުމާ އަދި އަޅުގަނޑުމެންގެ ތާރީހާ އެތައް ގޮތަކުން ގުޅި ލާމެހިފާ ތަންތަން ކަމަށް ވާތީ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ ގައުމީ ތަރިކަ ހިމާޔަތްކުރުން މުހިއްމުވަނީ އަޅުގަނޑުމެންގެ ގައުމަށް ލިބިފާވާ ތާރީހީ ބިނާތަކާ ގުދުރަތީ ތަރިކަތައް ހިމާޔަތްކުރުން ރައްކާތެރިކުރުމަށޭ. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްބައިވަންތަކަން ދެމެހެއްޓުމުގަ އަޅުގަނޑުމެންގެ އާދަކާދަޔަކީ ވަރަށްވެސް ބޮޑު ދައުރެއް އަދާކުރާ އެއްޗެއް. އަޅުގަނޑުމެން އެއްބައެއްގެ ގޮތުގަ ދެމިތިބުމަށާ އެއްބައިވަންތަ ބައެއްގެ ގޮތުގަ ކުރިއަރާދިއުމުގަ އަޅުގަނޑުމެންގެ އާދަކާދަ، އަޅުގަނޑުމެން ދިވެހިންގެ ރީތި އާދަކާދަތައް ވަރަށް ބޮޑު ދައުރެއް އަދާކުރޭ. އެގޮތުން އަޅުގަނޑުމެންގެ ތެރޭގަ ބޭއްވޭ ކާވެނި ހަފްލާތަކާ، ބޮޑުކެއުންތަކާ، ހިތާނު ކުރުން ފަދަ ބޮޑެތި ހަފްލާތަކުން އަޅުގަނޑުމެންގެ ތެރޭގައިވާ އިޖްތިމާޢީ ގުޅުންތައް ވަރުގަދަވެގެންދޭ. އެގޮތުން އެހެންކަމުން އަޅުގަނޑުމެންގެ ތެރޭގައިވާ އިޖްތިމާޢީ ގުޅުންތައް ވަރުގަދަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ އާދަކާދަ ދަމަހައްޓަން އެބަޖެހޭ. އަދި އަޅުގަނޑުމެންގެ އާދަކާދަތައް އަޅުގަނޑުމެންގެ ތެރޭގައި ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން ގައުމީ ތަރިކަ ހިމާޔަތް ކުރުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. އާދެ، ގައުމުތަކުގެ ތަރިކަތައް މިއަދު ވެފާވަނީ ދުނިޔޭގެ މިލްކިއްޔާތަކަށް. މިފަދަ ތަރިކަތަކުގެ މުހިއްމުކަން ހުރި ދުނިޔޭގެ ގައުމުތަކުން ދަނީ ދެނެގަންނަމުން. އަދި މިފަދަ ތަރިކަތައް ހިމާޔަތްކުރުމަށްޓަކާ މުޅި ދުނިޔޭގަވެސް ވަނީ އެތަކެއް އެއްބަސްވުންތަކެއް ހެދިފަ، އެތަކެއް މުއާހަދާތަކެއް ހެދިފަ. އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭން ވެސް ވަނީ މި ދެންނެވި ފަދަ މުއާހަދާއެއްގަ ސޮއިކޮށްފަ. އެއީ ދުނިޔޭގެ ތަރިކަޔާ ބެހޭ މުއާހަދާ ނުވަތަ ވޯލްޑް ހެރިޓޭޖް ކޮންވެންޝަން. އެހެންކަމުން އަޅުގަނޑުމެންގެ ތެރޭގައިވާ ބައިނަލްއަގުވާމީ އެއްބަސްވުންތަކާ އެއްގޮތަށް އަމަލުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ގައުމީ ތަރިކަ ހިމާޔަތްކުރުން ވަރަށްވެސް މުހިއްމު. އާދެ، ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއަށް އެތައް ހާސް ފަތުރުވެރިން ޒިޔާރަތްކުރޭ. އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއަށް ބޭރު ފައިސާ ވަންނަ މައި ދޮރާއްޓަކީ ފަތުރުވެރިކަމުގެ ސިނާއަތޭ ބުންޏަސް އަޅުގަނޑުގެ ވާހަކަ ދޮގަކަށް ނުވާނެކަން ޔަގީން. އަޅުގަނޑުމެންގެ އެގޮތުން ފަތުރުވެރިން ދިވެހި ރާއްޖެއަށް ޒިޔާރަތްކުރަނީ ރާއްޖޭގެ ގުދުރަތީ ރީތިކަން ބަލާލުމަށާ، ރާއްޖޭގައިވާ އާސާރީ ބިނާތަކާ ދިވެހިންގެ ހިތްހެޔޮކަން ހަމަލޮލަށް ދެކިލުމަށް. ނަމަވެސް އަޅުގަނޑުމެން މިއަދު މިފަދަ ތަރިކަތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެން ގައުމަށް ލިބިފާ ގުދުރަތީ ރީތިކަމަށް ގެއްލުން ދޭކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ އާސާރީ ބިނާތަކަށް ސަމާލުކަން ނުދޭނަމަ، އަޅުގަނޑުމެންގެ ތެރޭގައިވާ އާދަކާދަތައް އެހެން ބައެއްގެ އާދަކާދައާ މަސްހުނި ކުރެވެމުން ދާނަމަ، މިފަދަ ކަންކަން ދެމި އޮންނާނެތޯ؟ ފަތުރުވެރިން ރާއްޖެއަށް ޒިޔާރަތް ކުރާނެތޯ؟ އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއަށް ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ސަބަބުން ލިބެމުންދާ ފައިސާ ދިވެހި ރާއްޖެއަށް ވަންނާނެތޯ؟ އެހެންކަމުން އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ ފަތުރުވެރިކަމުގެ ސިނާއަތް ކުރިއަރުވާ، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެ އިޤްތިޞާދީ ގޮތުން ފުދުންތެރި ހަރުދަނާ ގައުމަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން ގައުމީ ތަރިކަ ހިމާޔަތް ކުރަން އެބަޖެހޭ. ނިންމާލަމުންވެސް އަޅުގަނޑު ދަންނަވާނީ ގައުމީ ތަރިކަ ހިމާޔަތް ކުރުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެކޭ. ސަބަބަކީ އަޅުގަނޑުމެންގެ ތާރީހީ ބިނާތަކާ އަޅުގަނޑުމެންގެ ގައުމަށް ލިބިފާވާ ގުދުރަތީ ތަރިކަތައް ހިމާޔަތް ކުރެވޭނީ ގައުމީ ތަރިކަ ހިމާޔަތްކޮށްގެން ކަމަށްވާތީ. އަޅުގަނޑުމެންގެ ތެރޭގަ ޒަމާނުއްސުރެ އޮންނަ އެއްބައިވަންތަކަމާ ވަޙުދަތު ދެމި އޮންނާނީ އަޅުގަނޑުމެން ގައުމީ ތަރިކަޔަށް ސަމާލުކަން ދޭން ކަމަށްވާތީ، ގައުމީ ތަރިކަ ހިމާޔަތްކޮށްގެން ކަމަށްވާތީ. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ހެދިފާވާ ބައިނަލްއަގުވާމީ އެއްބަސްވުންތަކާ އެއްގޮތަށް އަމަލުކޮށް، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެ އިޤްތިޞާދީ ގޮތުން ފުދުންތެރި ގައުމަކަށް ހެދޭނީ ވެސް މި ގައުމީ ތަރިކަތަކަށް ސަމާލުކަން ދީގެން، މި ގައުމީ ތަރިކަތައް ހިމާޔަތްކޮށްގެން ކަމަށްވާތީ. އަޅުގަނޑުގެ އުއްމީދަކީ ތިޔަ އެންމެހާ ބޭފުޅުންނަކީ ވެސް އަޅުގަނޑުމެންގެ ގައުމަށް ލިބިފާވާ ގައުމީ ތަރިކަތައް ހިމާޔަތްކުރުމަށް މަސައްކަތް ކުރާ ބައެއްކަމުގަ ވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު.